에어컨을 재가동할 때는 안전점검과 성능점검이 필요합니다. 필터 청소, 냉매 충전, 배관 점검 등 최적의 상태로 작동하도록 관리해야 합니다. 실외기 주변에 장애물이 없는지 확인해야 합니다. 통풍이 원활하지 않으면 에어컨 효율이 떨어집니다. 전원 콘센트와 리모컨이 정상 작동하는지 확인합니다. 배수 호스가 막힘과 필터 오염 확인 등 정기적으로 청소해 주어야 합니다. 냉매 누출이 있는지 확인하고 필요시 전문 기술자에게 점검을 받아야 합니다. 냉매 누출은 에어컨 효율 저하와 고장의 원인이 될 수 있습니다.